華語歌手任賢齊定於9月12號喺洛杉磯 Yamava Theatre 舉辦齊職演唱會，將全新演繹陪伴一代人成長嘅經典金曲。年滿21歲嘅觀眾可以登錄官方網站或者撥打熱線購票，重溫青春記憶。熟悉嘅旋律即將重新響起，陪伴無數人度過青春歲月嘅華語天王任賢齊，將會喺9月12號登上 Yamava Resort and Casino 嘅 Yamava Theatre 舞台，帶嚟萬眾期待嘅2026齊職演唱會。呢一場演唱會唔單止係一場視聽盛宴，更加係一次同歌迷久別重逢嘅青春記憶之旅。任賢齊以一首首經典金曲如《心太軟》、《傷心太平洋》、對面的女孩睇過嚟，同埋春天花會開等，成為一代人嘅青春符號。仲感動到愛情、友情呢一啲耳熟能詳嘅旋律，承載咗無數人共同嘅回憶。呢一次洛杉磯演唱會將會喺全新舞台製作中重現經典，並掀起萬人大合唱嘅動人場面。歌迷可以通過官方網站或者撥打熱線購票，入場需年滿21歲，快約上親朋好友一齊走入 Yamava Theatre， 喺經典同回憶之中度過一場難忘嘅音樂之夜。天下衛視記者編輯報道。